네, 안녕하십니까. 김 박사입니다. 저는 한동안 이 수면 때, 그러니까 숨쉬기가 좀 어렵거나 뭐 그럴 때, 코골이가 뭐 항상 있는 건 아니지만 피곤할 때 요 지금 코잠잠 세븐을 주로 많이 활용을 했었고요. 최근에 라이프 드림이라는 제품도 한번 좀 활용을 한번 해봤습니다. 그래서 두 가지의 경우를 요거 같은 경우는 실리콘의 어떤 텐션이 조금 단단한 느낌이 좀 있어서 코 안쪽에 이제 자리 잡게 되면 좀 편안한 느낌이 있으면서 좀 안정화된 느낌이 있고, 요거 같은 경우는 실리콘이 조금 부드러운 타입이긴 한데 처음에 초기에 들어갈 때는 이제 괜찮습니다. 그리고 이제 코에 딱 들어가고 나서는 좀 편안한 느낌도 있는데 사람마다 각각 차이는 있겠지만 조금 텐션이 있더라도 코에 딱 껴가지고 고정적인 상태에서 코가 이렇게 비강이 이렇게 움직이는 그런 부분에 대해서 이제 좀 고정으로 잡아주는 걸 원한다라고 하면 코잠잠 세븐을 이용하시면 될 것 같고, 약간 좀 부드러운 느낌이 좋은데 뭐 크게 이제 콧구멍에 대한 사이즈들이 각각 다양하다 보니까 거기에 대해서 좀 부드럽게 하고 싶다라고 하시면 라이프 드림을 활용하셔도 좋습니다. 근데 저 같은 경우에는 실제 사용을 하다 보면 코잠잠 세븐이 조금 맞는 것 같아가지고 이 부분에 대해서 코골이가 있으시거나 아니면은 수면 때 조금 뭐 아직 뭐 다른 기구를 쓰기 이전에 활용하실 때 좀 도움이 될 것 같습니다. 네, 이렇게 두 가지 제품을 한번 활용을 해 봤습니다. 라이프 드림 같은 경우에는 총 4가지의 어떤 제품들이 이 안에 포함이 되어 있고요. 여기에 맞게끔 콧구멍에 사이즈 맞게끔 이렇게 끼워서 활용을 하시면 좋을 것 같습니다. 이렇게 눌렀을 때 약간 부드러운 느낌이 있고 코 쪽으로 이렇게 들어갔을 때 고정되는 부분들이 좀 있는데 그게 딱 고정이 되게 되면 깊이는 기존의 코잠잠 세븐보다는 좀 낮긴 하지만 약간 그 실리콘에 대한 이 강도가 조금 더 약하다라고 보시면 될 것 같아요. 그래서 좀 부드러운 느낌은 있지만 막 크게 해서 콧구멍을 막 이렇게 잡아주거나 그런 느낌은 조금 덜한 것 같긴 합니다. 이 같은 경우는 코잠잠 세븐인데요. 저 같은 경우는 바 같이 라지 사이즈를 갖다가 이렇게 끼우게 되어 있습니다. 그래서 사람마다 콧구멍이 사이즈가 있는데 스몰, 미디움, 라지, 엑스라지 이렇게 해서 코에 맞게끔 딱 이렇게 끼우시면 됩니다. 그리고 끝까지 받쳐주는 부분이 있어서 이렇게 밀어주게 되면 기존의 다른 제품보다 끝에 약간 어떻게 보면 웨이퍼, 그러니까 각이 좀 테이퍼가 져서 안쪽으로 콧구멍에 넣기도 좀 수월하고, 이렇게 넣게 되면 이 정도 위치까지 잡아주다 보니까 이렇게 누르더라도 기존에 있었던 뭐 라이프 드림보다는 조금 단단하게 잡아주는 느낌으로 해서 저 같은 경우는 이 제품을 좀 많이 활용하고 있습니다.